ด่วนเช้านี้ อาอายตื่นมารายงานตัวตั้งแต่เช้า อาการดีขึ้นเกือบว่า 100 เปอร์เซ็นต์ ทักทายสวัสดี FC แฟนคลับ เฮามาติดตามการเคลื่อนไหวของน้องอาอาย สกุณพร ลูกสาวของพ่อนก พงศกร อีกคลิปหนึ่งก็แล้วกัน เช้ามื้อนี้ซึ่งเป็นเช้าที่น้องอาอายตื่นแต่เช้าอีกมื้อหนึ่ง มื้อวานนี้ก็เช่นเดียวกัน หลังจากที่ได้กินยาถูกต้องตามอาการตามพยาธิที่ติดเชื้อมาหั้นแหละ ท่านผู้ชม FC แฟนคลับ มันก็ดีขึ้น ดีคืนดีวันพุ้นเด้ ด้วยความว่าบ่ได้ไปหน้าเวที บ่ได้ไปหลังฮ้าน ก็เป็นเวลา 2 วันแล้ว อันนี้มันก็จะเป็นส่วนหนึ่งที่ช่วยให้อาการดีขึ้นปานปลิดทิ้งหรือบ่เนาะ มื้อวานนี้ก่อนนอนอาอายก็มาแจกความสดความใส มาอัปเดตอาการ ซึ่งก่อนหน้านี้ 2-3 วันนี้น้องเกือบว่าจะบ่ได้แตะโทรศัพท์เลย เกือบว่าบ่ได้แตะโทรศัพท์ เพราะว่าบ่มีกำลังจิตกำลังใจ เจ็บเก๊าเมาหัวอยู่ ไข้ขึ้นอยู่ ก็บ่ได้จับ และหาก็จะได้เห็นน้องมาจับมาโพสต์ด้วยตนเอง คือมื้อวานนี้ตอนแลงแล้วก็มื้อนี้ มื้อวานนี้ตอนแลงน้องก็บอกว่าสดใสแล้วงามว่าซั่น นานๆ ทีได้กลับบ้าน มีแฮงใจสุดๆ อันนี้นี่คือฮอยยิ้มของคนดีป่วยมื้อวานนี้ตอนแลง อันนี้เด้ ตอนแลง โอ้ FC แฟนคลับก็ให้ความสนใจหลายหลายเลย น้องโพสต์ 11 ชั่วโมงนี่ คนกดไลค์ไปเกือบ 2,000 ครั้ง คอมเมนต์นี่ทะลุ 200 คอมเมนต์ไปแล้วเนาะท่านผู้ชม แล้วล่าสุดเนาะ คือเช้าของมื้อนี้เห็นบ่ ถึงแม้นว่าหน้าตาอาจจะเฮ็ดแบบบูดๆ เพราะหากะตื่นเนี่ย บ่ได้อาบน้ำหลายมื้อเด้ Morning Sunday morning เช้าที่สดใสกับคนที่ไม่อาบน้ำ เพิ่นบอกว่าเช้าที่สดใส แต่ว่าหน้าก็คือแนวนี้อยู่ได้ แต่ว่าก็เข้าใจสภาพดอก หากะตื่นเด้เนาะ หากะตื่น คนบ่ได้อาบน้ำ บ่ได้อาบน้ำมื้อสองมื้อแล้วบ่ พอป่วยนอนอยู่เนาะ กินยาแล้วก็นอน กินยากินข้าวแล้วก็นอนเนาะ ท่านผู้ชม FC แฟนคลับ นี่โพสต์ไป 57 นาที โอ้ คอมเมนต์ก็ถือว่าหลายนะ คอมเมนต์ก็เป็นร้อยแล้วทุกคนเอ้ย นั่นหมายความว่า FC แฟนคลับคือตั้งตารอคอยนะ คือ FC แฟนคลับนี่คือตั้งตารอคอยว่าเมื่อใดน้องอาอายจะกลับคืนมาสู่เวทีเนาะท่านผู้ชม แม่นอยู่ว่าในวงนี่สามารถทดแทนกันได้ เอาผู้นี้แทนผู้นั้นได้ เอาผู้นั้นแทนผู้นี้ได้ หลายตำแหน่งยกย้ายใช้สอย วงเสียงวิหคนี่เก่งฮอบด้าน ก็ว่าไป แต่ว่าสำคัญนี่ ตัวหลักๆ คือน้องอาอายกับพ่อนก พงศกรนี่ เอามาแทน เอาไผมาแทนเล่นได้อยู่ แต่ว่าความสนุกสนาน สีสันของเวทีมันก็จะบ่คือเก่า มันก็จะเปลี่ยนไปนั่นเองเนาะ เพราะฉะนั้นแล้ว ตัวหลักๆ ตัวสำคัญ ตัวชูวงก็ย่อมมีความสำคัญเนาะ ย่อมมีความสำคัญกว่า หายไปมื้อหนึ่งนี่ ห้วย คือบางคนนี่คันดังอีหลีอีหลอนี่ ฮู้ว่ามื้ออื่นมื้อฮือนี่บ่มีศิลปินคนนี้มานี่ ยกเลิกงานไปก็มีได้ มีท่านผู้ชม ถึงขั้นยกเลิกการยกเลิกงานไป เพราะว่าตัวเด่นตัวดังบ่มา คันกรณีว่าฝืนจัดไป ก็อาจจะขาดทุน อาจจะลุบทุน บ่มีคนมาซื้อตั๋ว บ่มีคนมาซื้อบัตรเข้าชม มันเป็นแบบนี้ก็มีได้เนี่ยเนาะ แต่ว่าอาอายก็บ่ได้ถึงขั้นนั้นดอกท่านผู้ชม FC แฟนคลับ บ่ได้ถึงขั้นนั้น แต่ก็อีกบ่ดน อีกบ่เกิน 2-3 ปี อาอายก็คงจะดัง โด่งดังเปรี้ยงปังอยู่จุดนั้นนั่นล่ะท่านผู้ชมเนาะ แต่ว่าเสียงวิหคนี่มันมีคนดังหลายคนนี่ บ่แม่นแต่ผู้เดียว นางเอกแพรวธิดา บอสนก อาอายเนาะ อาอายก็จะเด่นกว่าหมู่เพราะอายุน้อยแน่ซั่นนะ เป็นความเป็นตาฮัก ขายความสด ขายความใส อาอายบ่อยู่ก็ยังมีนางเอกแพรวธิดา ยังมีพ่อนก พงศกร ย่านุ ยายสา ก็เป็นกลุ่มหนึ่งที่สามารถสร้างสีสันดึง FC แฟนคลับเข้ามาเที่ยวชมได้เนาะท่านผู้ชมเนาะ อันนี้คือสรุปรวมแล้วนี่น่าจะเป็นการคอนเฟิร์ม มื้อนี้น่าจะ 100 เปอร์เซ็นต์แล้วแหละว่าอาอายจะได้หวนกลับคืนมาขึ้นเวทีเนาะ สถานที่ใดเนาะ มื้อแลงนี่จะเป็นสถานที่แรก ให้น้องอาอายมาขึ้นเวทีหลังจากที่หายป่วยไปหลายมื้อหลายวัน เดี๋ยวเข้าไปสอดส่องเบิ่งอันนั้นดีกว่า เบิ่งทางวงเขาเคลื่อนไหวอยู่ไสเนาะมื้อนี้เนาะ ท่านผู้ชมเว้ย แป๊บเดียวเด้อทุกคนเด้อ ค่ำคืนนี้เนาะ หม่องที่จะโชคดีที่สุด อาอายจะเป็นประเดิมเวทีแรกนั่นก็คือ วัดจันทร์นะ รัตนารามพระธาตุเมืองพล จังหวัดขอนแก่น แขวงขอนแก่น พี่น้องชาวขอนแก่นจะโชคดีที่สุด อาอายหายดี มื้อนี้พร้อมที่จะประเดิมเวทีเป็นที่เรียบร้อยแล้ว ท่านผู้ชม โอ้โหเนาะ ชาวขอนแก่น ชาวขอนแก่นก็ยังอยู่เขตอีสานอยู่ ท่านผู้ชมเอ้ย โอ้โหเนาะ ถือว่าโชคดี โชคดี มาเบิ่งดูว่าความสดใสจะกลับคืนมาเต็มร้อย เสียงจะกลับคืนมาเต็มร้อยบ่เนาะ คันว่าเต็มร้อยก็คือหายห่วงเนาะ ก็อาจจะปี 2 ปีน้องจึงจะมีอาการเจ็บไข้ได้ป่วยแบบนี้อีกเทื่อนึงพุ้นละ ท่านผู้ชม FC แฟนคลับเนาะ เดี๋ยวไปฟังคำคิดคำเห็นเบิ่งดูบัดนี้ เห็นอาอายเคลื่อนไหวแต่เช้าแบบนี้ FC แฟนคลับว่ากันจั่งใด คอมเมนต์จะทะลุร้อยละ มีแต่ 30 ปลายกว่านาที พ่อวีรยุทธ์เนาะ พ่อบีบอส คนแรกออกมา โอ้ย ส่งฮาร์ท ส่งหัวใจมาให้ ต่อมาก็ไปอาบน้ำเลยจ้า ว่าซั่นเด้ หลานฮัก จะได้สดชื่นอีก สระผมด้วยหอมๆ เจอกันคืนนี้จ้า หลานสาวคนสวยของย่าๆ ว่าซั่นเด้ ต่อมาก็อาบน้ำสระผม รับรองส่วงมาก ว่าซั่นเด้ ผู้ต่อมาก็ว่าอาบน้ำเลยค่ะ ลูกสาวจะได้สบายตัว เช้าที่สดใส ยิ้มหน่อยลูก เช้าที่สดใส แต่ว่าหน้าบูดเนาะ อาบเลยลูกจะได้สบายตัว ว่าซั่น เย็นมากลูก ตอนนี้หาดใหญ่ก็เย็น ตอนเช้าเย็นมากๆ ว่าซั่นเด้ บ่อาบจักมื้อแล้ว ว่าซั่น ห้วย ก็จะ 2 มื้อแล้วอย่างต่ำ ไม่อาบน้ำ แค่เช็ดตัวบ่อยๆ ค่ะลูก หายไวๆ นะคะ ว่าซั่นเด้ ผู้นี้บอกว่า มอร์นิ่ง ยิ้มค่ะลูก สดชื่นสดใส รับวันใหม่ อาบสายๆ หน่อยก็ได้ เช้าอากาศยังหนาว หายดียังคะ เนี่ย คิดถึง ว่าซั่น แม่ปานดำบอกว่าคิดถึง ว่าซั่นเด้ ผู้ต่อมาว่ามอร์นิ่งจ้าน้องอาอายเนาะ ไม่สบายอาการดีขึ้นยังคะ คนเก่ง ไม่เป็นไรลูก หายไวๆ นะ ว่าซั่นเด้ FC แฟนคลับ คันบ่มีอีหยังผิดพลาดก็คือมื้อนี้อาอายจะได้ขึ้นเวทีอยู่ที่ขอนแก่น 100 เปอร์เซ็นต์ แต่ก็มาเบิ่งว่าทั้งพ่อนกพงศกรจะอนุญาตให้ไปบ่ เพื่อความชัวร์ เพื่อความแน่ใจ อาจจะให้ลูกพักอีกมื้อหนึ่งก็เป็นไปได้ ท่านผู้ชม FC แฟนคลับเนาะ คลิปนี้ก็เอาฝากกันเช้าๆ FC แฟนคลับ ให้ดีอกดีใจ ให้หน้าชื่นตาบานกันกับอาอายในเช้ามื้อนี้ ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ฝากเป็นกำลังใจให้อาอาย ให้คอมเมนต์มารัวๆ ครั้งนี้ คลิปนี้ลาท่านผู้ชมไปก่อน สบายดี